హరే కృష్ణ అందరికీ. సో ఈరోజు ఇస్కాన్ మంగళూరు వారి తరఫున అందిస్తున్నటువంటి లెవెల్ 2 భక్తి సదాచార్ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో గత క్లాస్లో ఆ దేవాది దేవుడి యొక్క దశ అవతారాలలోని ముఖ్యమైనటువంటి అనేకమైనటువంటి అవతారాలు ఉన్నప్పటికీ వాటిలో కొన్ని ముఖ్యమైనటువంటి అవతారాలుగా దశ అవతారాలుగా తీసుకున్నటువంటి వాటిలో ఒక అవతారమైనటువంటి నరసింహ అవతారం గురించి తెలుసుకోవడానికి మనము ప్రయత్నం చేస్తూ ఉన్నాము. సో ఆ క్రమంలో భగవంతుని యొక్క నరసింహ అవతారము ఎందుకు వచ్చినది అనేటువంటి అంశాన్ని చూడడము. హరే కృష్ణ. ఎవరైనా భగవంతుని యొక్క నరసింహ అవతారము యొక్క ఆవశ్యకత, ఎందుకు ఆ అవతారాన్ని ఆ భగవంతుడు తీసుకోవాల్సి వచ్చింది చెప్తా అంటే హ్యాండ్ రైజ్ చేయండి డిజిటల్. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ ముఖ్యమైనది మనకి ప్రభుజీ హిరణ్యకశిపుడిని వధ కాకుండా అతను అసురుడు కాబట్టి ప్రహ్లాద రక్షణ అనేది కూడా చాలా ముఖ్యం ప్రభుజీ. భాగవతోత్తముడు కాబట్టి ప్రహ్లాద రూపంలో జన్మించకపోతే మృత్యు సంభవించేది కాదు. అతను మొత్తం ఆక్రమించేసుకుంటాడు కదా దేవేంద్రుణ్ణి, అన్ని నా మరణమే లేదని మొత్తము త్రిలోకాల మీద అతను ఆధిపత్యం చెలాయించాలని చూస్తాడు. ఆ బాధలు తట్టుకోలేకుండా ఉన్నప్పుడు ప్రహ్లాదుని రూపంగా అతనికి ఆయన భక్తికి తల ఉంచాల్సి వస్తుంది అన్నమాట. ఏం చేసుకోలేకపోతాడు. నిరంతరము మనకి విష్ణు కృష్ణ ధ్యానంలోనే నిమగ్నమై ఉండే ప్రహ్లాదుడు నుంచి మనకి ఆ హిరణ్యకశిపునికి మరణం అనేది సంభవించింది అనమాట. భక్తుడిని ఎన్ని హింసలకు గురి చేసినా చలించడు. 5 ఏళ్ల బాలుడు అయినప్పటికీ కూడా ప్రహ్లాదుడు ఆయన యొక్క నిశ్చల భక్తి నుంచే నరసింహ అవతారము ఆ భక్తుల్ని కాపాడేదానికి ఆయన ఏవైతే వరాలు కోరారో బ్రహ్మనించి ఆ వరాలకు అనుగుణంగా నరసింహ అవతారము రూపుదిద్దుకోవడం జరుగుతుంది. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. హరే. సో రామకృష్ణ ప్రభు సింపుల్ గా 2 words లో హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభు ముఖ్యంగా అయితే ప్రహ్లాదుని కాపాడటానికి ప్రభు అంటే భక్తి. యా ప్రభు. హరే కృష్ణ. హరే కృష్ణ. శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ అంటే జయ విజయులకి అతను మాట ఇచ్చారు కదా, వాళ్ళకి శాప విమోచనం చేస్తామని. అందులో ఇతను ఒకడు కదా హిరణ్యకశిపుడు. తర్వాత ఇతను కూడా జీవితాంతం సంహరణ అనే మాట మాట్లాడుతూ భక్తి, ఇది ఒక విధమైన భక్తి కిందకే వస్తుంది కదా ప్రభుజీ. అంటే భక్తిగా కొలిచిన అతనితో విరోధంతో కొలిచిన అతన్ని కొలిచినట్టే ఆయన ధ్యానంలోనే గడిపాడు కదా ఇతను. సంహరణ కోరాడు గనక తర్వాత ప్రహ్లాదుడి అతన్ని రక్షించటం కోసం అవతారం అనేది సంభవించడం అనేది జరిగిందని. ఓకే మాత. హరే కృష్ణ. గిరిజా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హిరణ్యకశిపుడు వరాలు కోరినప్పుడు ఎవరితోనో ఎటువంటి వాళ్ళతోనో నాకు మరణం లేకుండా ఇవ్వు అని చెప్తే బ్రహ్మ సరే అంటాడు ప్రభుజీ. అంటే 2 రకాల మనిషి అవతారము జంతువు అవతారం 2 కలిపి నరసింహ అవతారము వచ్చి సంహరిస్తాడు అని ప్రభుజీ. హరే కృష్ణ. అందుకు ఓకే మాత. కళ్యాణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ భగవంతుడు శ్రీకృష్ణ భగవానుడు భగవద్గీతలో అర్జునుడికి చెప్పాడనమాట, వై డస్ కృష్ణ అపియర్.
సాధువులని కాపాడడానికి, దుర్మార్గులను నశింపచేయడానికి మరియు ధర్మ సూత్రాలన్నీ తిరిగి స్థాపించడానికి ప్రతి యుగంలో నేను అవతరిస్తాను అని పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అని అట్లా చెప్తారనమాట. అంటే ఏంటి, దుష్టులని చంపడానికి, మంచి వాళ్ళని కాపాడడం కోసం స్వామి యుగాలలో అవతరిస్తూ ఉంటారు. ఈ నరసింహ అవతారం కూడా ప్రహ్లాదుని కాపాడడానికి, హిరణ్యకశిపుడిని వధించడానికి, ఆ హిరణ్యకశిపుడి స్టోరీ కూడా వేరే ఉంది, ఆయన సంహరించడానికి కూడా. కాకపోతే భగవద్గీత శ్లోకం ద్వారా మనకి ఇలా చెప్పుకోవచ్చు ప్రభుజీ. హరే హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. నళిని మోహన్ మాతాజీ. ఓకే, ఇంక లాస్ట్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. అంటే ఇప్పుడు ఈ నరసింహ అవతారం వల్ల ఏంటంటే రెండు జరిగాయి ప్రభుజీ. ఇప్పుడు కళ్యాణి మాతాజీ చెప్పినట్టే నాది ఉంటది. అక్కడ ఏంటంటే ఇప్పుడు హిరణ్యకశిపునికి ముక్తి కూడా అయింది, అంటే శాప విమోచనం కూడా అయింది ఆ అవతారం వల్ల. ఇంకోటి ఏంటంటే ఇప్పుడు ప్రహ్లాద్ మహారాజ్ కి దర్శన భాగ్యం కూడా కలిగింది. ఆ రెండు జరిగాయి ప్రభుజీ ఆ అవతారంలో అయితే. అది హరే కృష్ణ. హరి బోల్ అందరికి. సో ధన్యవాదాలు. ధన్యవాదాలు. ఓకే, సరే, ఇంకా హ్యాండ్స్ రైస్ ఉన్నాయి కానీ సమయం సరిపోదు. నెక్స్ట్ మనం కంటిన్యూ చేయాలి, వాళ్ళకి క్లోజ్ చేద్దాము. హరే కృష్ణ. సో ఇంతకుముందు మనం అనుకున్నట్లుగా ఆ భగవంతుని యొక్క నరసింహ అవతారము ముఖ్యంగా తన యొక్క భక్తుల యొక్క మాటను నిలబెట్టడానికి, ఎందుకంటే ఆయన భక్తవత్సలుడుగా చెప్పబడేటువంటి వాడు. సో ఆయన మరి తన భక్తులకు, అంతకుముందు మన భగవద్గీతలో భగవంతుడే చెప్పినట్లుగా సాధుజనుల రక్షణ కొరకు, దుష్టులను శిక్షించడానికి, ధర్మాన్ని తిరిగి పునఃస్థాపించడానికి నేను అవతారాలు తీసుకుంటాను అని చెప్తూ ఆయా సమయాలలో, సో ఇక్కడ దీనిలో కూడా కొన్ని కారణాలు, భక్తులు తన యొక్క ద్వారపాలకులుగా ఉండేటువంటి భక్తులకు కలిగినటువంటి వాటిని శాప విమోచనం చేయడానికి, అదేవిధంగా తన యొక్క శుద్ధ భక్తుడైనటువంటి ప్రహ్లాదుడి యొక్క మాట నిజం చేయడానికి, ఆయన ఎక్కడైనా ఉంటాడు, సర్వము వ్యాపించి ఉంటాడు అనేటువంటి దానికి అది రుజువు చేయడానికి ఆ భగవంతుడు, అలాగే తన యొక్క మరొక శుద్ధ భక్తుడైనటువంటి బ్రహ్మ ఇచ్చినటువంటి వరము కూడా ఎటువంటి భంగం కలగకుండా ఆయన, అంటే మనిషి చేత కానీ, జంతువు చేత కానీ, ఆయుధాల చేత కానీ, పగటిలో కానీ, రాత్రి కానీ, ఇంట్లో కానీ, బయట కానీ అనేటువంటి కొన్ని, ఏదో ఇక నేను మరణం లేకుండా అమరుడు అవుతాను అనేటువంటి భావనతో వరాన్ని పొందడం జరుగుతుంది. సో అది కూడా నెరవేరే విధంగా, తన యొక్క శుద్ధ భక్తుడైనటువంటి బ్రహ్మ మాట కూడా నెరవేరే విధంగా ఆ భగవంతుడు అవతారం తీసుకోవడానికి వచ్చినటువంటి అవతారంగా ఈ నరసింహ అవతారాన్ని మనము చెప్పుకున్నాము. అలాగే మరి హిరణ్యకశిపుడు ఎందుకు భగవంతుని పైన ద్వేషం పెంచుకున్నాడంటే, తన సహోదరుడైనటువంటి హిరణ్యాక్షుడు వరాహ రూపంలో సంహరణ చేయడము. ఆ విధంగా క్రమంలో మనము గత క్లాసులో ఆ భగవంతుడు నరసింహ అవతారం రావడానికి కారణము, ఆ తర్వాత నరసింహ అవతారంలో అంటే హిరణ్యకశిపుడు భగవంతునిపై ద్వేషం పెంచుకొని ఆయన ఘోరమైనటువంటి తపస్సు చేయడము, తపస్సుకు మెచ్చి బ్రహ్మ వరం ఇవ్వడము. ఆ సమయంలో ఇక ఆయన దీక్షలో, అంటే ఆ తపస్సు చేస్తూ ఉన్నటువంటి సమయంలో మరొక ఆమె గర్భవతిగా ఉన్నటువంటి సమయం, మరి ఇంకొక రాక్షసుడు జన్మిస్తాడు అనేటువంటి భావనతో ఇంద్రుడు ఆయన యొక్క భార్యను తీసుకొని పోయి అతన్ని కూడా భూమిపైకి రాకుండా చేయాలనేటువంటి ప్రయత్నము. అప్పుడు నారదుడు అడ్డుకోవడము, ఆ నారదుడు అక్కడ ఉండి, అంటే తన ఆశ్రమంలో ఉంచుకొని ఆమెని పోషణంతా చూడడము. తద్వారా ఆ భక్తుడు ఆమె తల్లి గర్భంలోనూ ఉండగానే ప్రహ్లాదుడు ఆ భగవంతుని యొక్క లీలలు వినడము, అవన్నీ జరుగుతాయి. ఆ తర్వాత వరం పొందిన తర్వాత ఆ గర్వంతో ఉన్నటువంటి అమరుడయ్య అనేటువంటి భావనతో అన్ని లోకాల్లో ఉండేటువంటి వారిని భయకంపితులను చేస్తూ ఆ హిరణ్యకశిపుడు రాజ్య పరిపాలన చేస్తూ ఇంద్ర రాజ్యాన్ని అన్నిటినీ కూడా ఆక్రమించడము, చాలా గర్వంతోనూ ఉంటుంటాడు. ఇక తన కుమారుడైనటువంటి ప్రహ్లాదుడిని ఆశ్రమానికి పంపి, తన దేవగురువు అయినటువంటి శుక్రాచార్య యొక్క కుమారుల దగ్గరకు పంపి
విద్యలు నేర్పుతారు. అయితే ఏం నేర్చుకున్నాడు అని తీసుకొచ్చి అడిగేటప్పటికి మరలా ఆ భగవంతుని గురించి చెప్పేటప్పటికి అతన్ని చాలా హింసించడం జరుగుతుంది. సో అవన్నీ కూడా అంటే వివిధ రకాలైనటువంటి హింసలు ఆయన్ని చేసినటువంటి ఆ విధానము, తర్వాత వాటన్నిటిలో కూడా అతడు ఏం చేయలేకపోయేటప్పటికి తిరిగి మరలా ఆ గురువులకు అప్పచెప్తాడు. అప్పచెప్పి అతన్ని మార్చమని పంపిస్తాడు. సో కానీ అక్కడికి వెళ్ళినటువంటి ఆ ప్రహ్లాదుడు ఆయన మారకుండా అక్కడ ఉండేటువంటి ఆ రాక్షసుల యొక్క పిల్లలందరికీ కూడా ఆ భగవంతుని గురించి బోధనలు చేయడం జరుగుతుంది. అవి ఇక్కడ నుంచి మనం ఈరోజు క్లాసులో చూద్దాము. ఈ రోజు క్లాస్ ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక ఆ దానవరాజు అయినటువంటి హిరణ్యకశిపుడు సో ఆ గురుకులంలో తన రాజగురువు అయినటువంటి ఆ గురువు యొక్క ఇద్దరు పుత్రుల దగ్గరకు విద్యాభ్యాసానికి పంపడము. వారు నేర్పినవి ఏమిటి అని అంటే అప్పుడు మళ్ళీ భగవంతుని గురించి చెప్తుంటే ఆయనకి ద్వేషం వస్తుంది. ఆ క్రమంలో ఎందుకంటే అతడు ఆ దేవదేవుడి ద్వేషిగా ఉన్నటువంటి వాడు. సో మరి తన పుత్రుడే ఆ విధంగా చేస్తూ ఉన్నప్పుడు అతడు కోపగించుకొని ఆ ప్రహ్లాదుడిని వివిధ రకాలుగా హింసించడం జరుగుతుంది. ఎన్ని రకాలుగా హింసించినప్పటికీ కూడా అతన్ని ఏమీ చేయలేకపోతారు. ఇక మరలా ఆయన్ని మార్చమని ఆ శుక్రాచార్యుని యొక్క కుమారులైనటువంటి వారిద్దరి దగ్గరకు పంపడం జరుగుతుంది. అప్పుడు ఇక ఆ సమయంలో ఆయన ఆ ప్రహ్లాదుడు ఇంకా ఆ భగవంతుని యొక్క లీలలను తన యొక్క విద్యార్థులుగా ఉన్నటువంటి ఆ అసురుల యొక్క కుమారులు, ఆ దానవుల యొక్క కుమారులైనటువంటి వారికి బోధనలు చేయడం జరుగుతుంది. ఎందుకంటే గురుకులంలో మరి ఆ టీచర్స్ ఎవరైతే ఉన్నారో వారి యొక్క దైనందిక కార్యక్రమాలు, వారి గృహాల అవసరాల కోసం వారు బయటకు వెళ్ళినప్పుడు ఆ ఆశ్రమంలో ఉన్నటువంటి తన ధ్యాయులు ఎవరైతే ఉన్నారో, విద్యార్థులు ఎవరైతే ఉన్నారో వారందరికీ కూడా మంచి మాటలతో తన యొక్క స్వీట్ వాయిస్తో ఆ భగవంతుని యొక్క లీలలను ఆయన చెప్పడం జరుగుతూ ఉంటుంది. సో ఎప్పుడు నవ్వుతూ ఆ భగవంతుని గురించి ఉన్నటువంటి ఈ భౌతిక ప్రపంచానికి భిన్నంగా ఉండేటువంటి ఆ ఆధ్యాత్మిక విషయాలను గురించి ఆయన బోధనలు చేస్తూ ఉంటుంటాడు. ఇక్కడ ఆ క్రమంలో ఆయన చెప్తూ ఉంటాడు, ప్రతి జీవుడు ముఖ్యంగా అంటే మానవుడు ఆ జీవిత ఆరంభం నుండియే అంటే ప్రారంభ దశ నుండే సో మామూలుగా చెప్తూ ఉంటాం మనము
చిన్నపిల్లలకు ఈ భక్తి ఏమిటి ఇదేంటి అనేటువంటి క్రమంలో ఉంటాం. కానీ ఇక్కడ ఆ ప్రహ్లాదుడు చెప్తున్నాడు, మానవుడు జీవిత ఆరంభం నుండియే ఆధ్యాత్మిక అనుభూతి నుండి అభిరుచిని కలిగి ఉండాలి అని ఆ దానవ బాలురైనటువంటి ఆ మిత్రులతో పలుకుచూ ఆ ప్రహ్లాదుడు ఆధ్యాత్మిక విషయాలను గురించి వారికి చెప్పడము, అలాగే ఆ దేవదేవుడే ఎల్లరికీ పూజనీయుడు అని. ఎందుకంటే అక్కడ దానవరాజుగా ఉన్నటువంటి హిరణ్యకశిపుడు తానే భగవంతుణ్ణి, తానే అందరూ పూజించాలి, తనను ఎవరు వ్యతిరేకించవద్దు, ఆ భగవంతుణ్ణి ఎవరు కూడా చేయొద్దు అనేటువంటి భావంతో ఉండి శాసనాలు చేస్తూ ఉన్నటువంటి వాడు. మరి ఆయన కుమారుడైనటువంటి ఆ ప్రహ్లాదుడు చెప్తున్నాడు, ఆ దేవాది దేవుడైనటువంటి ఆ శ్రీహరియే అందరికీ పూజనీయుడు అని, చిన్ననాటి నుండియే వారికి ఆ బోధనలు తెలుసుకోవాలి మనమందరం కూడా అని ఆయన తెలియచేయడము. అలాగే ఈ మానవులమైనటువంటి మనము భౌతిక భోగములనందు, ఈ భౌతిక విషయాలందు, భౌతిక ఈ ఏదైతే విషయాలు ఉన్నాయో వీటి వైపు అనురక్తులు కావద్దు అని, ఆ ఇంద్రియ భోగ విషయాల వైపుకు అనురక్తులు కాకుండా ఉండాలి అని, దానికి బదులుగా అంటే ఈ ఇంద్రియ విషయాల వైపుకు అనురక్తులై ఉండి ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి సుఖాలను భోగించేటువంటి దానికి బదులుగా మనకు చాలా సులువుగా లభించేటువంటి, అనాయాసంగా లభించేటువంటి వాటితో తృప్తి పొందాలి అని. ఇక మానవ జీవితము చాలా స్వల్పమైనది కనుక ప్రతి క్షణము కూడా ఎప్పుడో తర్వాత చేస్తాము, ముసలితనానికి వచ్చినాక చేద్దాము, లేదా ఉద్యోగ విరమణ అయిన తర్వాత భగవంతుని గురించి హరే కృష్ణ హరే రామ అనుకుంటూ ఉందాము అనేటువంటిది కాదు. ఎందుకంటే ఈ జీవితం ఎక్కడ వరకు, శ్రీల ప్రపాదుల వారు కూడా చెప్తారు, శ్రీల ప్రపాదికి జై ఆయన కూడా చెప్తారు, ఈ మానవ జన్మ మనం ఎదురు చూస్తూ ఉంటే అది ఎప్పుడు ఉంటామో ఎక్కడి వరకు ఉంటుందనేది తెలియనటువంటి, మరి అటువంటి ఈ చాలా స్వల్పమైనటువంటి ఈ మానవ జన్మలో ఉన్నప్పుడు మనము ఆ ఆధ్యాత్మిక ఉన్నతి కోసం భగవంతుని మనమంతా కూడా భగవంతుని యొక్క సేవకులము అనేటువంటి భావన ఉండి, ప్రతి జీవుడు కూడా భగవంతుని యొక్క పరంధామాన్ని చేరుకోవడమే ప్రతి జీవుడి యొక్క గమ్యము అనేటువంటి విషయాన్ని తెలుసుకొని ఆ జీవితాన్ని ప్రారంభించాలి అని ఆయన బోధనలు చేసేవారట. ఇక జీవితంలో మొదట మనము ఆ భౌతిక సౌఖ్యాలను అనుభవించడము, ముసలితనమున భక్తిలో నెలకొనవచ్చు అని ఎవరైనా చెప్పినట్లయితే అది తప్పుడు ఆలోచనగా ఉంటుందని ఆయన బోధించేవారట ఆ పిల్లలకి. ఎందుకంటే ఆ ముసలితనంలో ఎటువంటి ఆలోచనలు ఉంటాయో, ఎలా ఉంటాయో ఏం చేయలేము కనుక భగవంతుని పైన ధ్యాస ఉండేటువంటి అవకాశం ఉండదు. కనుక జీవితము ప్రారంభం నుండి మనిషి ఆ భక్తియుత సేవలో, అంటే శ్రవణము, కీర్తనము వంటి వివిధ రకాలైనటువంటి భక్తియుతమైనటువంటి సేవలో నెలకొనాలి అని ఆయన బోధనలు చేసేవారు అని చెప్తున్నారు. అలాగే ఇదియే అంటే ఆ భక్తియుతమైనటువంటి సేవయే మానవులందరి యొక్క ధర్మము. ప్రతి జీవుడు కూడా భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలోనే పాల్గొనాలి అనేటువంటిది ధర్మం అని ఆయన బోధించడము. ఇక లౌకికమైనటువంటి విద్య ఆ త్రిగుణముల చేత ఉండేటువంటిది, అది దూషితమైనటువంటిది కనుక మానవులు దాన్ని వదిలేసి ఆధ్యాత్మికమైనటువంటి విద్యను నేర్చుకోవాలి అని ఏదైతే తాను నారదముని తల్లి గర్భంలో ఉండగానే నారదముని నుండి తెలుసుకున్నటువంటి రహస్యాలన్నింటినీ కూడా ఆ ప్రహ్లాదుడు చక్కగా తన సహ విద్యార్థులకు బోధించేవాడు అని చెప్తున్నారు. సో ఇక అటువంటి ఆ ప్రహ్లాదుడు ఆ భగవంతుని యొక్క పాదపద్మాలనే ఆశ్రయించాలి అని, భక్తియుతమైనటువంటి జీవనాన్ని ఉండాలి అని ఆయన ఏదైతే అవగాహన చేసుకున్నారో ఆ విషయాలన్నింటినీ కూడా వారికి బోధించడం జరిగింది. ఇక ఎప్పుడైతే ఆ విధమైనటువంటి బోధనలు బోధిస్తూ ఉన్నారో ఈ బోధనలు అన్నీ కూడా తెలుసుకున్నటువంటి ఇక ఆ విద్యార్థులందరూ కూడా, ఆ అసురుల యొక్క కుమారులందరూ కూడా ఆ భక్తియుతమైనటువంటి సేవలో పాల్గొనడము, ఆ శ్రీహరిని కీర్తించడము జరుగుతూ ఉంటుంది. అది తెలుసుకున్నటువంటి ఇక ఆ ఇద్దరు కూడా ఎవరైతే రాక్షస గురువు అయినటువంటి శుక్రాచార్యుల యొక్క కుమారులైనటువంటి ఆ షండ, అమార్క అనేటువంటి ఇద్దరు కూడా ఇక వారు ఆ ప్రహ్లాదుడిని మార్చలేము అని భావించి ఇక ఆయన దగ్గరికి ఎవరు మన హిరణ్యకశిపుడి దగ్గరికి తీసుకుపోవడం జరిగింది అని చెప్తారు. సో ఈ విషయాలన్నీ కూడా మధ్యలో ఇప్పుడు మనం ఇంతకు ముందు చూసినటువంటి ఆ బోధనలన్నీ కూడా శ్రీమద్ భాగవతము
6వ అంటే ఇక్కడ మనకు 7వ స్కందం ఏదైతే ఉందో దాంట్లో 6వ అధ్యాయంలో చాలా డీటెయిల్డ్గా ఉంది. ఇంకా పూర్తిగా డీటెయిల్డ్గా ఎవరైనా చూడాలి అనుకున్న వాళ్ళు ఆ శ్రీమద్ భాగవతము 7వ స్కందంలోని 6వ అధ్యాయం చూస్తే ఆయన ఎలా బోధించాడు, ఎలా భక్తియుతమైనటువంటి కార్యక్రమాలు అనేటువంటి చూడవచ్చు. తర్వాత 7వ అధ్యాయంలో తల్లి గర్భంలో ఉండగా ఆయన ఎలా నేర్చుకున్నాడు ఏంటి అనేటువంటిది నారదుని యొక్క బోధనలో అవన్నీ ఉంటుంది. ఇక 8వ అధ్యాయానికి సంబంధించి ఇక నరసింహదేవుడు రావడము, అవతారం, అలాగే ఆ దానవ రాజు అయినటువంటి ఆ రాక్షస రాజు అయినటువంటి హిరణ్యకశిపుణ్ణి సంహరించడము అనేటువంటిది ముఖ్యంగా ఆ 8వ అధ్యాయంలో ఉంటుంది. అందులో ఉండేటువంటి కొన్ని అంశాలను మనము ఈరోజు మనము చూడడానికి ప్రయత్నం చేద్దాం. సో ఇక ఆ విధంగా ఆ భక్త ప్రహ్లాదుడు ఆ ఉపదేశాలను అనుసరించి ఆ అసుర బాలురందరూ కూడా విష్ణు భగవాను యొక్క అనురక్తులై ఆ విష్ణు భగవాన్ని ఆ శ్రీహరిని కీర్తించడం మొదలు పెడతారట. ఇక అవన్నీ వాటికి అనురుద్ధి ఇంకా వీరు కూడా ఎక్కడ మారిపోతారో అనేటువంటి భయంతో, ఎందుకంటే శుద్ధ భక్తుల యొక్క సాంగత్వంలో ఉన్నప్పుడు ఖచ్చితంగా ఆ భక్తి మార్గము జరుగుతూ ఉంటుంది. కనుకనే ఈ షండ అమార్క అనేటువంటి వీరిద్దరు కూడా షండ అమార్కులు ఇక తాను కూడా ఆ శ్రీహరి భక్తులం అవుతామేమో, మరలా ఆ రాజు యొక్క ఆగ్రహానికి గురి కావడానికి అవుతుంది అనేటువంటి భావించి వారిద్దరు కూడా ఇక ఆ ప్రహ్లాదుని తీసుకొని నిస్సహాయ స్థితిలో, ఎందుకంటే మార్చలేనటువంటి స్థితిలో వారు కూడా భక్తులు అవుతారనేటువంటి భయంతో ఆ హిరణ్యకశిపుని దగ్గరికి చేరి ఆ ప్రహ్లాదుని యొక్క ఉపదేశ ప్రభావం గురించి, ఆ ఉపదేశాలు ఆయన చెప్పేటువంటి ఉపదేశాలు, శుద్ధ భక్తుడు కదా, అతని యొక్క ఉపదేశాలతో మారినటువంటి వారందరి గురించి అవన్నీ కూడా వారు చెప్పి ఇక హరే కృష్ణ, మ్యూట్ చేసుకోండి. హరే కృష్ణ. సో ఇక వారు భయపడిపోయి ఆ హిరణ్యకశిపుడి దగ్గరకు వస్తారు. మా తప్పు ఏమీ లేదు, మేము ఎంతో ప్రయత్నం చేశాము మార్చడానికి, ఆ దేవదేవుడు యొక్క భక్తి నుండి బయటపడవేయడానికి మేము ఎంతో ప్రయత్నం చేశాము, కానీ మేమేమి చేయలేకపోయాము, నిస్సహాయ స్థితిలో ఉన్నాము అని చెప్పేసి ఆ ప్రహ్లాదుడి యొక్క ప్రభావాల గురించి, ఆయన అక్కడ చేసినటువంటి వాటి గురించి చెప్పడం జరుగుతుంది వీరిద్దరు కూడా. ఇక ఎప్పుడైతే అదంతా విన్నాడో ఆ దానవ రాజు అయినటువంటి హిరణ్యకశిపుడు ఆ పుత్రుడు, ఇక ఎవరైతే ప్రహ్లాదుడు ఉన్నాడో ఆ ప్రహ్లాదుడు తన యొక్క శత్రువుగా భావిస్తున్నాడు. ఎప్పుడు కూడా తనను శత్రువుగా భావించేటువంటి దేవుడు ఆ శ్రీహరిని, ఎందుకంటే తన సహోదరుని సంహరించినటువంటి వాడు, ఆ భక్తుల యొక్క వాటి కోసం, భక్తుల కోసం ఇలా వరాహావతారం తీసుకొని నా తమ్ముని సహోదరుని సంహరించాడు అనేటువంటి ఒక భావనతో ఉండి ఆయనక ఎప్పుడు కూడా ఆ భగవంతుని పైన ద్వేషంతోనూ ఆ భగవంతుని సంహరించాలి అని అక్కడ ఉండేటువంటి భక్తులందరూ కూడా ఎవరు కూడా దేవదేవుడిని పూజించవద్దని, తననే పూజించాలి అనేటువంటి శాసనాలు ఇచ్చి తాను ఒకవేళ ఎవరైనా తనను ధిక్కరించినట్లయితే చాలా ఆగ్రహంతో ఉండేటువంటి వాడు. మరి అటువంటి ఆయన తన కుమారుడే ఈ విధంగా అయ్యేటప్పటికి ఇక ఆ ప్రహ్లాదుడిని వధించాలి అనేటువంటి ఒక సంకల్పంతో ఉన్నాడు అని చెప్తుంటారు. ఆ సంకల్పంతోనే అతడు చాలా కోపంగా ఉండి తను అక్కడ పడేసి ఇక ఆ భగవంతుడు ఏంటి చాలా దూషంతో వివిధ రకాలైనటువంటి మాటలు మాట్లాడుతాడు అని చెప్తూ ఉంటున్నారు. సో ఆ క్రమంలో ఇక్కడ మనము చూస్తున్నట్లయితే హిరణ్యకశిపుడు మాట్లాడుతూ ఉంటాడు. ఏమైనటువంటి ఇక్కడ ఆయన చెప్తున్నాడు, హిరణ్యకశిపుడు ప్రహ్లాదుణ్ణి కోప్పడుతుంటాడు బాగా. ఓ మూర్ఖ, త్యక్ష, శంబర, శతోహిగా, ఈ అన్ని వివిధ రకాలైనటువంటి వాటితో ఆయన్ని తిడుతూ ఉంటుంటాడు. ఓ బుద్ధి లేనివాడా, ఏమిటి పని నువ్వు, నీవు ఎలా
నా శత్రువైనటువంటి శ్రీహరిని నీవు ధ్యానిస్తూ ఉంటావు, ఆయన్నే దేవుడు అని నువ్వు ఎలా ప్రచారం చేస్తావు, వారందరినీ నీవు ఎలా మారుస్తావు, ఊరి మొండివాడ, మందమతి, కులనాశన, నువ్వు మన అసుర వంశంలో చెడబుట్టావురా నీవు అని చెప్పేసి నీవు నా శాసనాలను ధిక్కరిస్తూ ఉన్నావు. మూర్ఖుడవు నిన్ను నేను ఈరోజు ఇక యమపురికి పంపుతాను, ఆ యమరాజు దగ్గరికి పంపేస్తాను అంటూ బాగా చివాట్లు పెడతారు అని చెప్తారు. ఇక ఆ విధంగా ఇంకా ఆయన్ని అంటూ ఉంటాడు, ఓ మూర్ఖ ప్రహ్లాద, నేను చాలా కోపంతో ఉన్నాను. నేను ఎప్పుడైతే కోపంలో ఉంటానో ఆ కోపంతో ఉన్నప్పుడు లోకపాలులతో సహా, ఈ లోకాలను పరిపాలించేటువంటి వారితో సహా ముల్లోకాలను కూడా కంపించిపోతాయని నీవు ఎరుగుదువు. అయినా కూడా నీవు నాకు కోపం వచ్చే విధంగా ఈ పనులు చేస్తూ ఉన్నావు. అయినా నీవు అసలు ఎవరి అండ చూసుకొని, ఎవరి యొక్క బలం వలన నీవింత మొండితనంతో నాకు వ్యతిరేకంగా మాట్లాడుతూ ఉన్నావు, నిర్భయుడవై ఉన్నావు, ఎలాంటి భయం లేకుండా ఉన్నావు, నా శాసనాన్ని ధిక్కరిస్తూ ఉన్నావు అంటూ ఆ హిరణ్యకశిపుడు ఆ ప్రహ్లాదుణ్ణి కోప్పడుతూ అడుగుతూ ఉంటాడు. ఇక దానికి ఆ ప్రహ్లాదుడు సమాధానం చెప్తూ ఉంటాడు. ఏమనంటే ఇక్కడ చూడండి, నాన్న కూడా అన్నాడు, మై డియర్ కింగ్, ఓ రాజా, నీవు అడిగినటువంటి అంటాడు కదా, నీవు ఎవరి బలం చూసుకొని, ఎవరి అండ చూసుకొని నీవు నన్ను ఎదురిస్తూ ఉన్నావు అనేటువంటిది అడిగాడు కదా. సో దానికి ఆ ప్రహ్లాద్ మరో సమాధానం చెప్తాడు. ప్రహ్లాదుడు, నీవు అడిగినటువంటి నా బలము మూలమే నీ బలమునకు కూడా మూలమై ఉన్నది. నీవు ముల్లోకాలలో ఉండేటువంటి పాలకులందరినీ, ముల్లోకాలను గడగడలాడించేటువంటి బలం నీకున్నది, నీవు అన్నటువంటి శక్తివంతుడిని అని చెప్తున్నావు. మరి నీవు ఏ బలం చూసుకొని నన్ను ఎదిరిస్తున్నావు అన్నావు కదా. మరి నీవు అడిగినటువంటి నా బలము మూలమే నీ బలమునకు కూడా మూలము అయి ఉన్నది. అంటే ఆయన నిజమునకు ఈ బలాలన్నీ కూడా నీకున్నటువంటిది, నాకున్నటువంటిది, సృష్టిలో ఉండేటువంటి ప్రతి జీవుడికి ఉన్నటువంటి అన్నీ కూడా మూలము ఒక్కటే. నీకు కాదు, నాకు కాదు, ఈ సృష్టిలో ఉండేటువంటి ప్రతి వారికి ఉండేటువంటి బలము ఎవడు కూడా ఆయన లేకుండా, ఆ భగవంతుడు లేకుండా బలాన్ని పొందలేడు. ఆ భగవంతుడి నుండే బలము వస్తుంది అని, ఆ భగవంతుడు వలనే ఇక్కడ ఉండేటువంటి స్థావర జంగాలు అంటే చలించేవి, చలించినటువంటివి అన్నీ కూడా, ప్రతి జీవి కూడా ఆ దేవదేవుడి యొక్క బలం చేతనే నియంత్రించబడుతూ ఉన్నాయి అని చెప్తారు. సో మనకి భగవద్గీతలో 10వ అధ్యాయంలో, అంతకుముందు కొన్ని అధ్యాయాల్లో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉంటుంటారు, సంపన్నములైనవి, సుందరమైనవి, వైభవోవితములైనటువంటి సమస్తము సృష్టి విస్తారాలన్నీ కూడా నా తేజోవంతము నుండే ఉద్భవించాయి అని తెలుసుకోమని చెప్తారు. సో అదే విషయాన్ని ఇక్కడ ప్రహ్లాదుడు కూడా చెప్తూ ఆయన, సో ఈ బలమంతా కూడా నాకున్నటువంటి బలము, నా బలమే కాదు, నీవు అనుకుంటున్నటువంటి బలం కూడా ఆ భగవంతుడి నుంచి వచ్చిందే. ఆ భగవంతుడు లేకుండా ఈ సృష్టిలో ఏది కూడా జరగదు. బ్రహ్మ బలం కూడా, అందరి యొక్క బలం, నీవేదైతే వరం పొందావో ఆ బ్రహ్మ యొక్క బలం కూడా ఆ దేవాది దేవుడి నుంచి వచ్చినటువంటిదే అని ఆ పరమ నియామకుడైనటువంటి, కాలస్వరూపుడైనటువంటి దేవదేవుడికి ఆ ఇంద్రియ శక్తి, మనశ్శక్తి, దేహశక్తి, ప్రాణశక్తి అయి ఉన్నాడు. ఆయనే మనందరికీ వివిధ రకాలైనటువంటి శక్తులై ఉన్నాడు. మరి అటువంటి అపరిమితమైనటువంటి శక్తి సంపన్నుడు, సర్వశ్రేష్ఠుడు, ఆ త్రిగుణాలన్నింటినీ కూడా, ఈ భౌతికమైనటువంటి త్రిగుణాలన్నింటినీ కూడా నియంత్రించేటువంటి వాడు అతడే. తన శక్తి ద్వారా ఈ విశ్వాన్నంతటిని కూడా నడిపిస్తూ ఉన్నాడు అని ప్రహ్లాదుడు తాను తెలుసుకున్నటువంటి జ్ఞానాన్ని హిరణ్యకశిపుడితో చెప్తాడు. సో అది విన్నటువంటి హిరణ్యకశిపుడు ఇంకా చెప్తాడు. ఇంకా ఆయన అంటుంటాడు, ప్రహ్లాదుడు చెప్తుంటాడు, నీ యొక్క అసురత్వాన్ని వదిలివేయి, ఎందుకు నీవు ఇంకా ఈ అసుర స్వభావాల్లో ఉన్నావు అని చెప్తూ ఇంకా చెప్తున్నాడు ఆ ప్రహ్లాదుడు. తన తండ్రి అయినటువంటి హిరణ్యకశిపుడితో చెప్తాడు, పూర్వకాలమున నీ వంటి పలువురు మూర్ఖులు ఈ దేహమనేది ధనమును కొల్లగొట్టేటువంటి 6 శత్రువులను జయింపకున్నప్పటికీ కూడా దశ దిశలందలి శత్రువులందరినీ కూడా జయించితిమని గర్వితులయ్యారు. కానీ ఆ మనిషి అనేటువంటి వాడు 6 శత్రువులను జయించి సకల జీవుల ఎడ సమదర్శి అయి ఉన్నప్పుడు అతనికి శత్రువులే ఉండరు. నువ్వేదో ఆ శ్రీహరి నా శత్రువు లేదా భగవంతుడు నా శత్రువు అని చెప్తున్నావు, కానీ
ఎవరైతే మానవులుగా ఉండేటువంటి ఈ దేహాన్ని పొందినటువంటి మానవ జన్మ పొందినటువంటి వీళ్ళు ఆ 6 శత్రువులు మానవ మనసుకు ఉండేటువంటి 6 శత్రువులుగా ఉండేటువంటి ఆ శత్రువులను ఎవరైతే జయించగలుగుతారో ఆ జయించినటువంటి ఇక్కడ ఎవరు మరి ఆ 6 రకాలైనటువంటి శత్రువులు? హరే కృష్ణ. ఎవరైనా మన మనసుకు 6 రకాలైనటువంటి శత్రువులుగా భావించబడేటువంటి పావని మాతాజీ, హరే కృష్ణ. అన్మ్యూట్ చేసుకో మాతాజీ. హరే కృష్ణ మాతాజీ. కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు. యా మాతాజీ, హరి బోల్. ఈ కామ క్రోధ లోభ మోహ మదమాత్సర్యాలు అనేటువంటి 6 కూడా మన మనసుకి అలాగే మన ఇంద్రియాలను అదుపులో లేకుండా చేసేటువంటి శత్రువులుగా చెప్తూ ఉంటారు. మరి మనలో ఉండేటువంటి ఈ 6 శత్రువులను జయించకుండానే ఈ గర్వంతో నువ్వు నీకంటే ముందున్నటువంటి వారందరూ కూడా అన్ని దిశలు దశ దిశలు మేము జయించాము, అందరిని జయించాము, వీరు నా శత్రువులు, ఆ శత్రువులను జయించారనేటువంటి భావనలతో ఉంటూ ఉన్నారు. మరి ఇదంతా కూడా ఈ శత్రువులు అనేటువంటి విషయం ఏదైతే భావిస్తూ ఉన్నావో నీవు, నాకు వాడు శత్రువు వీడి శత్రువు అనేటువంటి మనం కూడా వాళ్ళు నాకు మంచిగా ఉండదు, అతనితో మంచి, ఇవన్నీ కూడా మనలో ఉండేటువంటి అజ్ఞానము వలనే కలుగుతూ ఉన్నాయి అనేటువంటిది ఆ ప్రహ్లాదుడు చెప్పినటువంటి అంశాలు శ్రీమద్ భాగవతంలో మనకి తెలుసుకోవలసినటువంటి అంశాలు కూడా. సో ఇక ఇవన్నీ విన్న తర్వాత ఇక ఆ హిరణ్యకశిపుడు ఇంకా కోపజ్ఞాతుడు అవుతాడు. నీవు నాకే బుద్ధులు చెప్తున్నావా అనేటువంటి ఒక భావనతో ఈ 11వ శ్లోకంలో మనకి, అంటే 7వ అధ్యాయం 7వ స్కందంలోని 8వ అధ్యాయము 11వ శ్లోకంలో ఆయన అంటుంటాడు ఆ హిరణ్యకశిపుడు, ఓరి మందమతి, ఇంద్రియ నిగ్రహంలో నీవు నాకు కన్నను ఏదో శ్రేష్ఠుడు అయినట్లు నీవు నన్ను కించపరుస్తూ ఉన్నావు. నేను అన్నిటినీ నిగ్రహించుకున్నటువంటి వాడిని, ఎన్నో వేల సంవత్సరాలు తపస్సు చేసినటువంటి నన్ను కూడా నీవు నాకంటే శ్రేష్ఠుడు అయినట్లు నన్ను కించపరచు ప్రయత్నం చేస్తున్నావు. ఇది నీ యొక్క అతి తెలివి మాత్రమే, నీవు ఓవర్గా ఆలోచిస్తున్నావు, నీకు మరణం ఆసన్నమైనది, అందుకే నీవు ఇటువంటి అసందర్భమైనటువంటి ప్రేలాపనలు చేస్తూ ఉన్నావు, నీవు నా చేతిలో తప్పక మరణిస్తావు, అది నీకు రాసిపెట్టి ఉన్నది, అందుకే నీ విధంగా మాట్లాడుతూ ఉన్నావు అంటూ ఇక హిరణ్యకశిపుడు చాలా కోపంతో ప్రహ్లాదుడిని ఆ విధంగా మందలిస్తాడు అని చెప్తారు ఆ శ్లోకంలో. సో మనకి సాధారణంగా మనము మన యొక్క శత్రువులుగా, మన మనస్సుకి శత్రువులుగా చెప్పేటువంటి, ఇంతకుముందు మాతాజీ చెప్పినట్లుగా కూడా మన కామ క్రోధ లోభ మద మోహ మాత్సర్యాలు అనేటువంటివి మన శత్రువులుగా చెప్తారు. ముందు వీటిని జయించినటువంటి వాడు అజాత శత్రువుగా ఉంటారు అని చెప్తారు. అటువంటి వారికి ఎటువంటి శత్రువులు ఉండరు అని చెప్తారు. అటువంటి వారు సకల జీవుల పట్ల సమభావనలతో ఉంటూ ఉంటారు అని చెప్తూ ఉంటారు. అంటూ ఇక ఆ ప్రహ్లాదుడిని కోప్పడి మందలిస్తూ ఇక ఇంకా అంటాడట ఈ విధంగా, ఓరి మందభాగ్యుడా ప్రహ్లాద, నాకన్నా వేరుగా సమస్తమునకు పరమైన వాడు, ఎందుకంటే ఆయన ఈ మొత్తాన్ని నేను జయించాను, అమరుడును నేను, ఈ అన్ని లోకాలకు నేనే అధిపతిని అనేటువంటి ఒక భావనలో ఉన్నటువంటి ఆ హిరణ్యకశిపుడు ప్రహ్లాదుడితో అంటాడట, ఓరి మందభాగ్యుడా ప్రహ్లాద, నాకన్నా వేరుగా సమస్తానికి పరమైన వాడు, ఎల్లరినూ నియంత్రించువాడు. ఇంతకుముందు చెప్పాడు కదా ప్రహ్లాదుడు, ఈ అందరికీ ఈ సృష్టిలో ఉండేటువంటి ప్రతి జీవుడికి అన్ని రకాలైనటువంటి శక్తికి మూలాధారము ఆ దేవదేవుడైనటువంటి భగవానుడు, ఆ శ్రీహరి అని చెప్పాడు. చెప్పినందుకు ఇంకా అంటున్నాడు, ఎల్లరినూ నియంత్రించేటువంటి వాడు, సర్వవ్యాప్తి అయినటువంటి వాడు అయినటువంటి ఆ పరమ పురుషుడు ఉన్నాడని నువ్వు చెప్తున్నావు. ఏంటి అది చెప్తున్నావే, కానీ వాడు ఎక్కడున్నాడయ్యా? వాడు సర్వత్రా ఉన్నవాడే అయినచో ఈ స్తంభమున ఏల కనపడడు, ఈ స్తంభంలో ఉంటాడా అంటూ ఆయన్ని అడగడం జరుగుతుంది. ఇంకా అంటాడు, అధిక ప్రేలాపన చేయుచుంటివి కనుక ఇప్పుడే నీ శిరస్సును నేను ఖండిస్తాను, నీ దేహం నుండి నేను వేరయ్యేటట్లు చేస్తాను. నీ ఆరాధ్యదయం నువ్వు అంటున్నావు, ఆ శ్రీహరి శ్రీహరి ఆ దేవదేవుడు అని అంటున్నావే, మరి ఆ శ్రీహరి నిన్ను ఎలా రక్షిస్తాడో నేను చూస్తాను అంటూ ఆ మహాబల సంపన్నుడు, ఎందుకంటే
ఆయన యొక్క బలాన్ని చూసినట్టు ప్రహ్లాదుడు చూసినటువంటి వాడు. ఆయన గనుక కోపం వస్తే ఆ ముల్లోకాలలో ఉండేటువంటి అందరూ దేవతలు, ఋషులు అందరూ కూడా ఆయన దగ్గరకు వచ్చేసి ప్రణామం చేసి వెళ్ళిపోయేవారట. అంతటి కోపాగ్నుడుగా ఉండేటువంటి ఆ హిరణ్యకశిపుడు, ఆ మహాబల సంపన్నుడైనటువంటి ఆ హిరణ్యకశిపుడు మహా కోపంతో ఆ మహాభక్తుడైనటువంటి ప్రహ్లాదుని ఇక ఇష్టం వచ్చినట్లుగా దూషిస్తూ మాటి మాటికి శపించు ఖడ్గాన్ని తీసుకుంటాడట. ఇక ఖడ్గాన్ని తీసుకుని సింహాసనంపై నుంచి లేచి నిలబడి తన పిడికిలతో స్తంభాన్ని గట్టిగా గుద్దుతాడట, అక్కడ ఎదురుగా ఉండేటువంటి స్తంభాన్ని. ఎందుకంటే అడిగాడు కదా, సర్వత్రా వ్యాపించి ఉన్నట్టున్నావు నీ శ్రీహరి, ఆ పరమైన అంతటా ఉన్నాడు అంటున్నాడు, మరి ఉంటే ఈ స్తంభంలో చూయించు, నేను చూస్తాను అతన్ని అని ఆ స్తంభాన్ని గట్టిగా గుద్దాడు అని చెప్తున్నారు. సో ఇక ఎప్పుడైతే ఆ స్తంభాన్ని ప్రహ్లాదుడు గుద్దుతాడో, ఇక బ్రహ్మాండం అనేటువంటి బద్దలు చేసేటట్లుగా ఆ భయంకరమైనటువంటి శబ్దం వచ్చింది అని చెప్తున్నారు. ఆ శబ్దానికి ఇక అక్కడ ఉండేటువంటి వారందరూ కూడా, ఆ ముల్లోకాలలో ఉండేటువంటి దేవతలందరూ కూడా భయకంపితులై ఏదో జరుగుతుంది, ఈ లోకాలన్నీ కూడా నశింపజేసేటువంటి ఏదో విపత్కారం వచ్చింది అనేటువంటి ఆ భావనతో ఆ దేవతలందరూ కూడా భయపడిపోయారు ఆ వచ్చినటువంటి శబ్దానికి అని చెప్తున్నారు. ఆ స్వంత పుత్రుడైనటువంటి తన ప్రహ్లాదుడిని వధింపగోరినటువంటి ఇక ఆ హిరణ్యకశిపుడు ఎప్పుడు కూడా గతంలో ఎప్పుడు కూడా విననటువంటి అద్భుతమైనటువంటి ఆ శబ్దాన్ని విన్నాడట. ఆ విని ఇక అతి భీకరంగా అయినటువంటి ఆ శబ్దానికి దద్దరిల్లిపోయిందట. అటువంటి ఆ సభ యందు శబ్దం ఎక్కడి నుంచి వస్తుంది అనేటువంటి ఒక భావంతో అటు ఇటు చూడడం మొదలు పెట్టాడట. ఇక ఎప్పుడైతే భక్త ప్రహ్లాదుడు, చాలా శుద్ధ భక్తుడైనటువంటి ప్రహ్లాదుడు వాక్యాలు ఈయన చెప్పాడు కదా, సర్వము ఉన్నాడు అని చెప్పాడు, స్తంభంలో ఉన్నాడా అంటే ఉంటాడు అని చెప్పాడు కదా. సో మరి ఆయన యొక్క మాటలని, ఎందుకంటే ఆ భగవంతుడు ఎప్పుడు కూడా తన యొక్క భక్తుల కోసం, తన భక్తుల మాట నిలబెట్టడానికి తను ఇచ్చినటువంటి మాట తన కూడా మాట దాటుతారని చెప్తారు. దాన్ని మనము మహాభారతంలో చూస్తాం. తన శుద్ధ భక్తుడైనటువంటి భీష్ముడు ఈరోజు ఆ భగవంతుని చేత ఆయుధం పట్టిస్తా, యుద్ధంలో ఆయుధం పట్టనటువంటి వాడి చేత నేను ఆయుధం పట్టిస్తాను అనేటువంటి దానికోసం, అలాగే తన భక్తుడైనటువంటి అర్జునుడిని కాపాడడం కోసం ఆ రోజు ఆయుధం పట్టేటువంటి పని చేసినటువంటి వాడుగా భగవంతుడు. అది తన యొక్క భక్తుల యొక్క మాటలు వాక్యాలు ఏదైతే ఉన్నాయో వాటిని సత్యం చేయడానికి మరి ఇక్కడెవరు శుద్ధ భక్తుడైనటువంటి ప్రహ్లాదుడు. మరి అటువంటి ఆ ప్రహ్లాదుడి యొక్క మాట సత్యమని నిరూపించడానికి, అంటే అదే విధంగా ఆ భగవంతుడు సర్వము ఉన్నాడు అనేటువంటి భావన అందరిలో మళ్ళా కలగాలి అనేటువంటి ఉద్దేశంతో ఆ సభాగృహంలో ఉన్నటువంటి స్తంభము ఆయన ఉన్నాడు అనేటువంటి దాన్ని నిరూపించుకోవడానికి ఆ దేవదేవుడు అంతకు ముందు ఎప్పుడూ కూడా కనబడనటువంటి మహా అద్భుతమైనటువంటి రూపాన్ని, అంటే అటు మనుష్య రూపము గాని సింహ రూపము గాని కానటువంటి పరమ అద్భుతమైనటువంటి రూపంలో ఆ దేవదేవుడు ఆ విధంగా సభయందు ఆ స్తంభం నుండి ప్రత్యక్షమయ్యాడట. సో ఎందుకంటే ఇక్కడ నీవెక్కడ ఈ స్తంభంలో ఉన్నాడా అనేటువంటి ఆ హిరణ్యకశిపుడు ప్రహ్లాదుని ప్రశ్నించగా అప్పుడు ఆ ప్రహ్లాదుడు చెప్పాడు, అవును నా ప్రభువు సర్వత్రా నెలకొని ఉన్నాడు అనేటువంటి మాట నిర్భయంగా చెప్పినటువంటి వాడు శుద్ధ భక్తుడు. సో ఆ మాటని నిజం చేస్తూ ఆ భగవంతుడు, ఆ శ్రీహరి, ఆ దేవాది దేవుడైనటువంటి ఆ పురుషోత్తముడు అయినటువంటి సర్వము వ్యాపించి ఉన్నటువంటి ఆ భగవంతుడు పూర్వం ఎన్నడూ కనిపించినటువంటి మహా అద్భుతంగా ఉండేటువంటి అటు పూర్తిగా మనిషి కాకుండా అటు సింహం కానటువంటి నరసింహ అవతారంలో అక్కడ ప్రత్యక్షమయ్యారు అనేటువంటి విషయాన్ని చెప్పడం జరుగుతుంది. అక్కడ ఎప్పుడైతే ఆ భగవంతుడు స్తంభం నుండి ప్రత్యక్షమయ్యాడో ఆ సమయంలో భీకరమైనటువంటి శబ్దము ఎక్కడి నుంచి వచ్చిందో అని ఆ హిరణ్యకశిపుడు చుట్టూ అటు ఇటు చూస్తూ ఉంటుంటాడట. అటు మానవుడు గాని సింహం గాని చెప్పజాలనటువంటి మహా అద్భుతమైనటువంటి ఆ భగవద్ రూపము స్తంభము నుండి బయటకు రావడం జరిగింది. అంతటా ఆ దానవుడు సగం మనిషి సగం సింహం అయినటువంటి ఈ ప్రాణి ఏమిటి అనుచు విస్మయంతో సంభ్రమానికి గురయ్యాడు అని చెప్తుంటారు.
సో ఇక ఆ సమయంలోనే ఆ ఎదుటిగా ఉన్నటువంటి నరసింహదేవుని రూపమును చూసి ఇక ఆలోచనలో పడ్డాడట. ఆలోచన ఎట్లా ఉంది అంటే ఆ భగవంతుని యొక్క రూపము తప్త కాంచనమును పోలినటువంటి, అంటే మేలిమి బంగారం, కాల్చితే ఎంత మెరుగులుగా ఉండేటువంటి బంగారం రూపంలో ఉన్నటువంటి ఉగ్రమైనటువంటి కన్నులతో ఉండేటువంటి ఆ భగవద్ రూపాన్ని, అతి భయంకరంగా ఉండేటువంటి తేజోవంతమైనటువంటి ఆ జూలులు, సింహ జూలులు ఉంటాయి కదా, ఆ జూలులు భయంకరంగా ఉండేటువంటి ముఖం వికసించేటువంటి, అలాగే దంష్ట్రాలు దీర్ఘంగా ఉండేటువంటి, ఆ దంతాలు ఉన్నటువంటి ఆ కత్తి మొనల వలె ఆ దంతాలు ఉన్నటువంటి ఆ భగవంతుని యొక్క రూపాన్ని చూసి, అలాగే ఆ సింహం ఇవి ఉన్నాయి కదా, నాసికలతో వచ్చారు కాబట్టి ఆ ముక్కు పుటల నుండి ఆ శ్వాసలకి వచ్చేటువంటి వాటితో ఆ భీకరంగా ఉండేటువంటి ఆ భగవంతుని చూసి ఆయనక ఉన్నటువంటి హిరణ్యకశిపుడు విస్మయానికి గురయ్యి ఒక్కసారి ఇక అంటాడట, మాయావి యగు విష్ణువు నన్ను చంపుటకు ఈ ప్రణాళిక చేశావా నీవు అని, ఏమి ప్రయోజనం ఉంది, నాతో ఎవరు పోరాడగలరు, నేను మహాబలవంతుడును అంటూ విర్రవీగుతూ ఆ నరసింహ భగవంతుని పైన దాడి చేయడానికి ప్రయత్నం చేశారు అని చెప్తాడు ఆ హిరణ్యకశిపుడు. ఇక ఆ విధంగా దాడి చేయడానికి ప్రయత్నం చేసినటువంటి హిరణ్యకశిపుడిని ఆయన ఒక ఎంతో దూరంలో పడి ఆకాశంలో ఉండేటువంటి దూరంలో పడి మళ్ళీ వచ్చి కింద పడిపోయారు అని చెప్తారు. అంతటి ఇక గదతో మళ్ళీ కింద పడిపోయి లేచి వచ్చి గదతో ఆ భగవంతుణ్ణి కొట్టడానికి ప్రయత్నం చేస్తాడు అని చెప్తారు. ఇక ఆ హిరణ్యకశిపుడు ఆ విధంగా పడిపోయిన తర్వాత ఆ భగవంతుడు తన చేతులతో తీసుకొని ఆ హిరణ్యకశిపుని తన చేతులతో పట్టుకొని బయటకు వచ్చేసి ఆ గుమ్మం దగ్గర కూర్చొని, ఆ సభాస్థలంలో యొక్క గుమ్మం దగ్గర కూర్చొని, ఇటు ఇంట్లో కాకుండా అటు బయట కాకుండా ఉండేటువంటి ప్రదేశంగా ఉన్నటువంటి సమయంలో కొంత పోరాటం వారిద్దరి మధ్య బాగా భీకరమైనటువంటి పోరాటం జరిగింది అని చెప్తారు. ఆ పోరాటము జరిగిన తర్వాత ఆ సాయంకాలం, పగటి కానీ రాత్రి కాదన్నాడు కదా, సో అటు పగలు కాకుండా రాత్రి కాకుండా ఉండేటువంటి ఆ సమయంలో తన మోకాళ్ళపై, అంటే ఎక్కడ అటు భూమి పైన కాకుండా ఆకాశం పైన కాకుండా అని వరం ఉంది కదా, సో అటువంటి ఇక్కడ ఆ ఇంద్రుడి యొక్క వజ్రాయుధం చేత కూడా గాయపడనటువంటి దేహము ఆ హిరణ్యకశిపుడిది. మరి అటువంటి దేహాన్ని ఎలా అంటే నరసింహదేవుడు ఇక్కడ చెప్తుంటారు, మనకి శ్రీమద్ భాగవతంలో వర్ణన ఉంటుంది. అంటే నరసింహుడి చేతిలో ఆ మహా కోపోద్రకి బలవంతుడు అనేటువంటి విర్రవీగినటువంటి ఆ హిరణ్యకశిపుడు ఆ నరసింహుడి యొక్క చేతిలో ఎలా ఉన్నాడు అంటే చెప్తున్నారు ఇక్కడ, సర్పము మూసికాన్ని పట్టుకుంటే ఎలా ఉంటుంది, అలాగే ఒక గరుడ పక్షి సర్పాన్ని తన వీటితో పట్టుకుంటే ఎలా పట్టకపోతుందో ఆ విధంగా పట్టుకున్నాడట భగవంతుడు. పట్టుకొని ఆ ఇంద్రుడి యొక్క వజ్రాయుధం చేత కూడా గాయపడనటువంటి హిరణ్యకశిపుడి యొక్క ఆ శరీరంలో ఉండేటువంటి ఆ ఉదరాన్ని చీల్చడం జరిగింది అని చెప్తారు. చీల్చి ఆ పక్కన పడేసి భీకరమైనటువంటి కోపంతో ఉన్నటువంటి ఆ ఉగ్ర రూపంలో ఉండేటువంటి ఆ భగవంతుడు ఇక అక్కడ వచ్చినటువంటి ఆ దానవులందరినీ కూడా అక్కడ చాలా మంది ఎదురుగా వచ్చినటువంటి, ఎందుకంటే రాజుగా ఉండేటువంటి ఆయన దగ్గర ఉండేటువంటి సైనికులు ఉండేటువంటి అందరినీ కూడా సంహరించడం జరిగింది. అనేకంగా ఉండేటువంటి ఆ దానవులందరినీ కూడా ఉగ్రరూపుడైనటువంటి ఆ నరసింహుడు అందరినీ కూడా, అక్కడ ఉండేటువంటి దానవులందరినీ కూడా సంహరించేసి చివరికి ఆ సింహాసనం పైన కూర్చొని ఉన్నాడు అని చెప్తుంటారు. అక్కడికి వెళ్ళిన తర్వాత ఆ సింహాసనం పైకి వెళ్ళి కూర్చోవడం జరుగుతుంది అని చెప్తారు. ఆ సింహాసనంపై కూర్చున్నటువంటి ఉగ్ర రూపుడై ఉన్నటువంటి ఆ భగవంతుని దగ్గరికి, ఆ నరసింహుడి దగ్గరికి వెళ్ళడానికి ఎవరు కూడా సాహసం చేయలేదు అని చెప్తుంటారు. సాహసించకుండా మరలా ఆ ప్రహ్లాదుడే తన యొక్క కీర్తనలతో
ఆ భగవంతుని యొక్క ఉగ్ర రూపాన్ని శాంతింపజేశారు అనేటువంటి విషయాన్ని తెలియచేస్తారు. మనకి ఇక్కడ ఆ విషయాన్ని చాలా డీటెయిల్డ్గా 9వ అధ్యాయంలో చూడవచ్చు. ఆ హిరణ్యకశిపుణ్ణి వధించిన తర్వాత ఆ నరసింహ భగవానుడు చాలా చాలా కోపంతో ఉగ్ర రూపంలో ఉన్నటువంటి వాడై ఇక ఆ సింహాసనంపై కూర్చున్నాడట. అప్పుడు ఆ నరసింహుడు ఎంతో కోపంతో ఉన్నటువంటి ఆయన్ని చూసి ఆ బ్రహ్మ, శివుడు, అక్కడికి వచ్చినటువంటి దేవతలు ఎవరు కూడా, అలాగే అక్కడ అది ఎప్పుడైతే హిరణ్యకశిపుడి యొక్క సంహరణ జరుగుతుందో ఆ ముల్లోకాలలో ఉండేటువంటి దేవతలంతా కూడా చాలా చాలా సంతోషపడ్డారట. ఎందుకంటే వారు ఆ హిరణ్యకశిపుడి యొక్క బాధ వల్ల ఎక్కడెక్కడో దాక్కున్నారు. ఇంద్రుడితో సహా అందరూ ఎక్కడికెక్కడికో పోయి దాక్కున్నటువంటి వారందరూ కూడా సంతోషిస్తూ ఆ అంటే వధ జరిగినటువంటి సమయంలో వారందరూ కూడా ఆకాశం నుండి పూల వర్షాన్ని కురిపించారు అని చెప్తూ ఉంటుంటారు. ఇక అక్కడికి వచ్చినటువంటి ఆ బ్రహ్మదేవుడు కానీ, ఇతర శివుడు కానీ, వీళ్ళందరూ కొన్ని ఎవరు కూడా ఆ భగవంతుణ్ణి శాంతింపజేయలేకపోయారట. చివరికి ఆ లక్ష్మీదేవి కూడా ఆ నరసింహాన్ని ముందుకు వెళ్ళటానికి సాహసం చేయలేకపోయింది అని చెప్తారు. ఎందుకంటే ఆ ఉగ్ర రూపంలో ఉన్నటువంటి నరసింహ దగ్గరికి వెళ్ళడానికి ఆ లక్ష్మీమాత, ఎప్పుడు కూడా పాదసేవనం చేసుకునేటువంటి ఆ లక్ష్మీమాత కూడా ఆయన దగ్గరికి వెళ్ళడానికి సాహసం చేయలేకపోయిందట. ఇక అప్పుడు ఆ బ్రహ్మ ప్రహ్లాదునితో భగవంతుని చెంతకేగి శాంతింపజేయమని, ఎందుకంటే నీ కోసమే వచ్చాడు, నిన్ను రక్షించడానికి, నీ మాట నిజం చేయడానికి వచ్చినటువంటి వాడు కనుక భక్తుడు అయినటువంటి నీ వల్లనే, అక్కడ చూడండి, ఇక్కడ మనం చూస్తున్నట్లయితే లక్ష్మీమాత కానీ ఎవరు కానీ ఆయన దగ్గరకు వెళ్ళడానికే సాహసం చేయలేకపోయినటువంటి పరిస్థితి అని చెప్తారు. అప్పుడు ఇక ఆ బ్రహ్మ ప్రహ్లాదునితో చెప్తాడట, నీవే ఆయన్ని శాంతింప చేయగలవు. తన ప్రభు అయినటువంటి ఆ నరసింహుడి యొక్క వాత్సల్యమును గూర్చి పూర్తిగా విశ్వాసము కలిగి ఉన్నటువంటి ప్రహ్లాదుడు ఎప్పుడైతే అన్నాడో దాన్ని ఏమాత్రం కూడా భయపడకుండా గంభీరంగా అతడు ఆ భగవత్ పాదపద్మముల దగ్గరకు చేరి ఆ వందనాన్ని చేశారట. ఆయన వెళ్తూ ఆ ప్రహ్లాదుడు ఆయన దగ్గరికి వెళ్ళి ఆ పాదాలకి వందనం చేసి ఇక ఆ భగవంతుణ్ణి చాలా ప్రీతిగా ఆయన్ని పొగడము, ఆయన్ని గురించినటువంటి చేస్తారు. అక్కడ ఎప్పుడైతే ఆయన దగ్గరికి వెళ్ళాడో అంతటి శుద్ధ భక్తుడైనటువంటి ప్రహ్లాదుని ఎడ అమితమైనటువంటి అనురాగాన్ని కనిపెడతాడట ఆ నరసింహ భగవానుడు. కనపరిచి ఆ ప్రహ్లాదుడి యొక్క నెత్తిని, అంటే ఆ తలపైన చేయి పెట్టి శిరస్సు పైన చేతి నుంచి స్పర్శం చేస్తాడట. వెంటనే ఆయనకి ఆధ్యాత్మిక జ్ఞానం కలిగి పూర్తిగా జ్ఞానంతోను, ఇంకా అప్పటికే భాగవతముడుగా ఉన్నటువంటి ప్రహ్లాదుడు ఇక ఎప్పుడైతే ఆ భగవంతుడు ఆ ప్రహ్లాదుడి శిరస్సు పైన చేయి పెట్టగానే ఇక ఆధ్యాత్మిక జ్ఞానాన్ని పూర్తిగా ఆ బ్రహ్మ జ్ఞానాన్ని పొందాడట. పొంది పూర్తి జ్ఞానంతో పారవశ్యంతోనూ ఇక ఆ దేవదేవుని గురించి స్తుతింపు మొదలు పెడతాడట. స్తుతిస్తూ స్తోత్రాలు ప్రహ్లాదుడు అనేకంగా ఇక ఆయన చెప్పడం జరిగింది అని చెప్తారు. సో ఆ క్రమంలో ఆ ప్రహ్లాదుడు చెప్తాడట, నేను ఆ భగవంతుణ్ణి స్తుతిస్తున్నందుకు, ఆ భగవంతుణ్ణి స్తుతింపగలుగుతున్నందుకు, ఆ భగవంతుణ్ణి నామాన్ని నేను పలుకుతూగలుగుతున్నందులకు గర్వించటం లేదు. భక్తి లేకుండా ఎవరు కూడా అతన్ని ప్రసన్నం చేయజాలడు కనుక అతని కరుణని నేను ఆశ్రయించుచున్నాను. ఆయన యొక్క అనుగ్రహం ఉంటేనే నేను భక్తి చేయగలుగుతాను. ఉన్నత జన్మము కానీ, ఐశ్వర్యము కానీ, విద్య కానీ, తపస్సు కానీ, యోగము వంటివి చేత ఎవ్వడూను ఆ దేవదేవుణ్ణి ప్రసన్నుని చేయలేరు. నిజంగా ఇవి ఏవి కూడా భగవంతుణ్ణి ప్రసన్నం చేయడానికి కావు. కేవలము శుద్ధ భక్తి. మనకి ఆ భగవంతుడు మనకి భగవద్గీతలో కూడా చెప్తారు, వేదాధ్యయనం కానీ ఇవన్నిటికంటే కూడా ఎవరైతే భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉంటారో అటువంటి వారిని నేను రక్షిస్తాను, వారే నాకు ప్రియమైనటువంటి వారు అని చెప్తారు. సో మరి ఇక్కడ ప్రహ్లాదుడు కూడా అదే విషయమైనటువంటి విషయాలను చెప్తున్నారు. కేవలము విశుద్ధమైనటువంటి భక్తి చేత మాత్రమే ఆ భగవంతుడు ప్రసన్నమవుతాడు, అంతేకాని ఇక వేరే ఇది కాదు. ఎవరైనా కానీ ఎటువంటి వంశంలో పుట్టినంటే చండార్లైన వంశంలో పుట్టినటువంటి వాడు కానీ ఎవడైనా కానీ ఆ భక్తుడు ఎవడైనా
ఆయన్ని భగవంతుణ్ణి స్తుతించినట్లయితే, ఆయన్ని కీర్తించినట్లయితే ఆయన యొక్క స్తుతులు వలన ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవల వల్ల అతడు లాభాన్ని పొందుతాడు. కనుక ఇటువంటి కుటుంబంలో, నీచ కుటుంబంలో పుట్టిన శ్రద్ధతో హృదయపూర్వకంగా భగవంతుణ్ణి స్తుతించవచ్చును అని చెప్తూ ఆ దేవదేవుడుని స్తుతించినట్లయితే తప్పక ఆయన అనుగ్రహిస్తాడు అని చెప్తూ, ఇక ఈ నరసింహ భగవానుడు సమస్త మానవాళి యొక్క లాభం కొరకే అవతరించారు, కానీ ఒక ప్రహ్లాదుని కొరకు కాదు అంటూ ఆ భీకరమైనటువంటి నరసింహ రూపము అభక్తుడు భయము గొల్పవచ్చునేమో, కానీ భక్తులకు ఎవరికి కూడా ఇది భయం కాదు, అది వాత్సల్య రూపంగా ఉంటుంది అంటూ ఆయన ఆ నరసింహుని గురించి అనేకమైనటువంటి కీర్తనలు చేస్తూ ఆయన్ని పొగిడారు అని చెప్తారు. ఆ తర్వాత ఇక సమస్త జగత్తుకు భగవంతుడైనటువంటి ఆ భగవంతుణ్ణి ఆయన ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి, భక్తులను రక్షించడానికి, దుష్టులను శిక్షించడానికి, ధర్మాన్ని తిరిగి నెలకొల్పడానికి ఆయన అవతారాలు తీసుకుంటారు. మరి అటువంటి మీరు శాంతించవలసిందిగా సర్వకారణ కారకునైనటువంటి మీరు శాంతించమని ఆయన కీర్తించారు అని చెప్తారు. సో ఆ విధంగా భక్త ప్రహ్లాదుడు ఆ దేవదేవుణ్ణి స్తుతించి మాటి మాటికి అతని యొక్క కరుణను, నీ యొక్క అనుగ్రహం కావాలి మాకు అంటూ ఆయన పొగుడుతూ ఆ భగవంతుణ్ణి కీర్తిస్తూ, సో నీ యొక్క కరుణ ద్వారా మాత్రమే మేము మనుగడ సాగించగలము మేము అంటూ ఆ ప్రహ్లాదుని అనేక మార్లు ఆ నరసింహుని భగవాన్ని కీర్తించడము, స్మరణం, అర్చన అన్ని కూడా పద్ధతుల ద్వారా నిన్ను చేరుకోగలుగుతామంటూ ఆయన్ని భక్తియుతమైనటువంటి సేవ ద్వారా ఆయన్ని కీర్తించడం జరిగింది అని చెప్తారు. ఇక ఆ ప్రహ్లాదుని యొక్క స్తోత్రానికి ప్రసన్నుడైనటువంటి ఆ నరసింహ భగవానుడు అతనికి సకలమైనటువంటి సౌకర్యాలను ఇస్తాను అని చెప్తారు. కానీ ప్రహ్లాదుడు ఈ భౌతికమైనటువంటి సౌకర్యముల చేత భ్రమకు నేను గురి కాదలుచుకోలేదు, నేను భగవద్ధామంలోనికి అంటే ఆ దాసునిగా నిలవగోరాను నేను అంటూ ఆ నరసింహ భగవాన్ని అడుగుతారు అని చెప్తారు. సో ఇక ఆ తర్వాత ఇక మిగిలినటువంటి బ్రహ్మ, తర్వాత శివుడు, అక్కడ ఉన్నటువంటి అందరూ కూడా భగవంతుణ్ణి స్తుతించడము, సో ఆ విధంగా స్తుతించి ఆయన్ని శాంతిపరిచి చివరికి ఆ భగవంతుడు శాంతియుతమైనటువంటి రూపంలో రావడము, ఆ తర్వాత ప్రహ్లాదుడికి ఆ సింహాసనాన్ని అక్కడ వీరందరూ కూడా నారదులు, అక్కడ వచ్చినటువంటి అందరూ కూడా ముల్లాకాల్లో ఉండేటువంటి దేవతలు వారందరూ కూడా ఆయన్ని కీర్తించడం జరిగింది అని చెప్తారు. చివరికి ఆ ప్రహ్లాదుడిని సింహాసనం పైన కూర్చుండబెట్టి ఆయనకి పట్టాభిషేకం చేస్తారు అని చెప్తారు. సో ఇక ఆ విధంగా భగవంతుడి యొక్క అవతారము, నరసింహ అవతారము శుద్ధ భక్తులను కాపాడడానికి, దుష్టులను శిక్షించడానికి, ధర్మాన్ని తిరిగి నెలకొల్పడానికి, ఈ లోకంలో ఎప్పుడెప్పుడైతే ఎక్కడెక్కడైతే అధర్మము పెచ్చిమీరిపోతూ ఉందో ఆయా సమయాలలో ఆయన అవతరిస్తాను అనేటువంటి మాటకి అలాగే భక్తుల యొక్క మాటలను నిలబెట్టడానికి, భక్తులను రక్షించుకోవడానికి, ఈ భూమిపైన ఉండేటువంటి దుర్మార్గులను సంహరించజేయడానికి ఆయన అవతారాలు తీసుకుంటారు అని చెప్తారు. సో ఆ విధంగా ఆయన చెప్పినట్లుగానే ఆయన యొక్క అనంతమైనటువంటి అవతారాలలో కొన్ని అవతారాలుగా ఉండేటువంటి నరసింహ అవతారానికి కారణము వచ్చినటువంటి ఉద్దేశాన్ని ఆ భగవంతుడి యొక్క నరసింహ అవతారాన్ని గురించి మనము చూడడం జరిగింది. సో ఈ విధంగా నరసింహ అవతారము మనము కొంత తెలుసుకోవడానికి ప్రయత్నం చేశాము. సో ఇంకా చూడవచ్చు. సో ఈ విధంగా మనము ఎప్పుడైతే శుద్ధమైనటువంటి విశుద్ధ భక్తుల గురించి కానీ, ఆ భగవంతుని యొక్క లీలలు గురించి కానీ వినడం ద్వారా మనలో కూడా భక్తి బీజం మొలకెత్తేటువంటి అవకాశం ఉంటుంది. ఈ విధంగా
శుద్ధ భక్తుడైనటువంటి ప్రహ్లాదుడి యొక్క కథ వినడము, అలాగే ఆ భగవంతుడు దేవాది దేవుడైనటువంటి పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుని యొక్క అవతారాలలో, దశ అవతారాలలో ఒక అవతారమైనటువంటి ఆ నరసింహ అవతారం గురించి మనం వినడం ద్వారా ఆ భగవంతుని యొక్క అనుగ్రహము మనందరికీ కలగాలని, వైష్ణవులందరికీ కలుగుతుంది అని, సో శ్రద్ధగా విన్నటువంటి ఆ భగవంతుని యొక్క లీల, ఆ భగవంతుని యొక్క లీలను గురించి విన్నటువంటి మనందరికీ కూడా ఏమాత్రం కొంచెం భక్తి మనకి మన పూర్వ ఆచార్యుల యొక్క అనుగ్రహం ద్వారా, శ్రీల ప్రపాదుల వారి వంటి అంతకుముందు ఉన్నటువంటి భక్తి వేద సిద్ధాంత సరస్వతి, శ్రీల రూప గోస్వామి అటువంటి పూర్వ ఆచార్యుల యొక్క అనుగ్రహం ద్వారా ఏమాత్రం కొంచెం భక్తి మనకి కలగాలని ఆ దేవాది దేవుడిని కోరుకుంటూ ఆ నరసింహ అవతారంలో కొంత భాగాన్ని తెలుసుకోవడానికి మనం ప్రయత్నం చేశాము. సో హరే కృష్ణ. సో కొద్దిగా నాకు తెలిసినటువంటి విషయాన్ని, మనం ఉన్నటువంటి విషయాన్ని కొంచెం తెలుసుకోవడానికి ప్రయత్నం చేశాము. ఇంకా చాలా చాలా ఉంది, చూడొచ్చు. మనం ఈ సప్తమ స్కందము దీంట్లో శ్రీమద్ భాగవతము ఈ 7వ స్కందంలో దీంట్లో ఈ నరసింహ అవతారము గురించినటువంటిది ప్రహ్లాదుడు. సో ఈ అంశాలన్నీ కూడా మనం ఇంకా డీటెయిల్ గా చూడాలి అని అనుకున్న వాళ్ళు చూడవచ్చు. హరే కృష్ణ.